హాయ్ ఫ్రెండ్స్. ఈరోజైతే మనం ఒక స్పెషల్ ఐటమ్ అయితే తెలుసుకుంటున్నాం కుకింగ్‌లో. సో, అదేంటంటే కొబ్బరి చికెన్ అన్నమాట. సో, ఈ కొబ్బరి చికెన్‌ని ఎలా తయారు చేయాలి, ఏంటి ప్రతీదీ కూడా మన రమేష్ అనేది చూపిస్తాడు. మనమైతే ఖచ్చితంగా ఫాలో అయిదాం. చాలా మంచిగా వస్తదని అనుకుంటున్నాను. డెఫినెట్‌లీ మనమైతే ఫాలో అవుదాం. సో, ప్రెజెంట్ అయితే మన వాళ్ళు కొబ్బరి కొబ్బరికాయలు సర్చింగ్‌లో ఉన్నారు. సాధారణంగా కొబ్బరి చికెన్‌కి ఏంటంటే లేత కొబ్బరికాయలు తీసుకోవాలి. ఎందుకంటే అందులో ఉన్న లేత కొబ్బరికాయలు ఎలా ఉంటదో తెలుసు కదా! అందులో ఉన్న జస్ట్ తక్కువ తక్కువ ఉంటది గుంజు. సో, ఆ గుంజనేది ఆ చికెన్ అందులో వేయడం వల్ల ఆ గుంజనేది ఆ చికెన్‌కి పట్టుకొని చాలా రెసిపీ టేస్టీగా ఉంటదనమాట. సో, ప్రెజెంట్ అయితే మనోళ్ళు కొబ్బరికాయలు తీసుకుంటున్నారు. లేత కొబ్బరికాయలు తీసుకోవాలి. ఇదైతే ఖచ్చితంగా గుర్తుపెట్టుకోండి. మీరు ఏ కొబ్బరికాయ వాడితే ఆ కొబ్బరికాయలు వాడితే అవి ఐ మీన్ టేస్ట్ అనేది ఇవ్వవు. మనకి ఫైనల్‌గా కొబ్బరికాయలు తీసుకున్నారు. సో, మనం ఇప్పుడు ఒక మంచి ప్లేస్ చూసుకొని, ఆ ప్లేస్‌లో ఎలా కుక్ చేయాలి, ఏంటి ప్రతీది కూడా మనం ఫాలో అయిదాం. ఫైనల్‌గా మనకి లొకేషన్ అనేది దొరికింది. సో, ఈ లొకేషన్‌లో మనమైతే కొబ్బరి చికెన్ స్టార్ట్ చేద్దాం. నాకైతే ఎంత త్వరగా చేస్తే, ఎంత త్వరగా టేస్ట్ చేయాలని ఉంది. చూద్దాం లెట్స్ సీ. సో, మన టీమ్ అయితే కొబ్బరి చికెన్‌కి ప్రాసెస్ అయితే స్టార్ట్ చేసేసారు ఆల్రెడీ. సో, ఏవైతే ఇంగ్రీడియెంట్స్ కావాలో ఇంగ్రీడియెంట్స్ అవన్నీ ఐ మీన్ రెడీ చేసుకున్నారు. టమాటో, ఆనియన్స్, లెమన్స్ అండ్ పుదీనా, పచ్చిమిర్చి. సో, రిమైనింగ్ థింగ్స్ చెప్తాను. సో, రిమైనింగ్ థింగ్స్ ఏవైతే ఉన్నాయో వాటిని పేస్ట్ చేసుకుంటే కొబ్బరి చికెన్ అనేది చాలా టేస్టీగా వస్తదనమాట. సో, కావాల్సిన కంఫర్టబుల్స్ అయితే తెచ్చుకున్నారు మనోళ్ళు. సో, ఇంకా ఏంటంటే ఎండుమిర్చి అండ్ బిర్యానీ రిలేటెడ్ ఉంటాయి గదా! యాలకులవి. వాటిని కూడా పేస్ట్ చేసుకోవాలి. అండ్ ఆల్సో జీలకర్రను కూడా పేస్ట్ చేసుకోవాలి. సో, మనోళ్ళైతే ప్రతిది కూడా థింగ్స్ మాత్రం దంచుతున్నారు. ఇవైతే ఇలా అయితే మంచిగా టేస్ట్ వస్తదని తీసుకున్నారంట ఇలాగని. సో, మీరు కూడా సేమ్ ఇలా ఫాలో అయితే మంచిగా కోకోనట్ చికెన్ అనేది టేస్ట్ వస్తది.
సో, పేస్ట్ చేసిన ఇంగ్రీడియెంట్స్‌ని మనం తీసుకొని ఆ చికెన్‌తో బాగా కలుపుకోవాలి. ఇలాగ మనం కలుపుకొని ఒక 10 మినిట్స్ ఆర్ 20 మినిట్స్ ఒక పక్కన ఉంచుకొని ఉంటే బాగా వాటికి ఆ మసాలా అనేది బాగా అంటుకుంటది.
మనకి ఫైనల్‌గా కొబ్బరి చికెనుకి రెడీగా ఉన్నాయి కాల్చడానికి. మనకి మేజర్ టాస్క్ ఏంటంటే ఇవి కాల్చడమే పెద్ద టాస్క్. ఇది అప్రాక్సిమేట్ ఏంటంటే 1 అవర్ 15 మినిట్స్, 1 అవర్ 20 మినిట్స్ పడతదంట. ఎందుకంటే కొబ్బరి అనేది చాలా మందంగా ఉంటది కదా! దట్టు పచ్చివి కదా! అవన్నీ బాగా మాగాలంటే డెఫినెట్‌లీ 1 అవర్ పైనే ఉండాలి. ఫైనల్‌గా కొబ్బరికాయలనేవి బాగా కాలినయి. చూసారు కదా! ఎంత బ్లాకిష్‌గా ఉన్నాయో. సో, మనకి ఇది కాలిపోయినట్టే ఇవి. ఆల్‌మోస్ట్ 1 అవర్ పైనే పట్టింది టైము. బట్ ఇంత టైం వేస్ట్ చేసినా సరే మంచి టేస్ట్ అయితే ఇస్తాయివివి. చూడ్డానికైతే చాలా ఆహ్లాదకరంగా ఉంది. ఎంత బేగా తినాలనే ఆతృత కూడా ఉంది. టేస్ట్ అయితే చాలా బాగున్నట్టుంది. మనోళ్ళు మంచిగా ఎంజాయ్ చేస్తున్నారు. బావుందా? ఓకే. ఓహ్! ఓకే.